އިމާމް ނަވަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގަ މި މަޖިލިސްގަ އަޅުމެންނާއެކީގަ މިވާ ޙަދީޘަކީ އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ގެނަވާފައިވާ 30 ވަނަ ޙަދީޘް، 40 ޙަދީޘްގެ ތެރެއިން 30 ވަނަ ޙަދީޘް. މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ، عن أبي ثعلبة الخشني جرثوم بن ناشر رضي الله عنه، عن رسول الله صلى الله عليه وسلم قال: إن الله فرض فرائض فلا تضيعوها، وحد حدودا فلا تعتدوها، وحرم أشياء فلا تنتهكوها، وسكت عن أشياء رحمة لكم غير نسيان فلا تبحثوا عنها. حديث حسن رواه الدارقطني وغيره. އާދެ، އަބީ ޘަޢްލަބަ އަލް ޚުޝަނީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާކުރައްވާ މި ޙަދީޘް ބަސްފުޅު އިމާމް ދާރަޤުޠުނީ އަދި އެނޫން ވެސް ބޭކަލުން އެބޭކަލުންގެ ފޮތްތަކުގަ ގެންނަވާފައިވާ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ، إن الله فرض فرائض فلا تضيعوها. ﷲ ތަޢާލާ ހަމަކަށަވަރުން ވަނީ ފަރުޟުތަކެއް ފަރުޟު ކުރައްވާފައި، ވާޖިބުތަކެއް، ފަރުޟު ކަންތައްތަކެއް އަޅުގަނޑު މައްޗަށް ލިޔުއްވާފަ، އެ ފަރުޟު ކުރައްވާފަ ވަނީ އެ ކަންތައްތައް ދޫކޮށް ނުލާށޭ. وحد حدودا فلا تعتدوها. އަދި އިންތަކެއް، ޙައްދުތަކެއް، އިންތަކެއް ވަނީ ކަނޑައަޅުއްވާފައި، އެ އިންތައް ފަހަނަޅާ ނުދާށޭ. وحرم أشياء فلا تنتهكوها. އަދި އެކަލާނގެ ވަނީ ބައެއް ކަންތައްތައް ޙަރާމް ކުރައްވާފައި، އެ ކަންތައްތަކަށް ތިބައިމީހުން އަރާ ނުގަންނާށޭ. وسكت عن أشياء رحمة لكم غير نسيان. އަދި ކަންކަމާމެދު ޙުކުމެއް ބާވާ ނުލައްވާ، ކަނޑަ ނާޅުއްވާ ހުންނަ ކަންތައްތަކަށް ވެސް އެބަހުއްޓޭ. رحمة لكم، އެއީ ތިބައިމީހުންނަށް ރަޙްމަތެއް ކަމުގައި އެކަލާނގެ ހަނދުމަ ނެތި ވޮޑި ނުގެން ނޫނޭ. އެކަލާނގެ ހަނދުމަފުޅު ނެތި ވޮޑިގެނެއް ނޫނޭ. ޙުކުމްތަކެއް އެބަހުރި، ޙުކުމްތަކެއް ބާވާ ނުލައްވާ، ﷲ ހަނދުމަ ނެތި ވޮޑިގެނެއް ނޫން އެއީ. އެއީ އަޅުގަނޑުމެންނަށް ރަޙްމަތެއްގެ ގޮތުގަ. فلا تبحثوا عنها، އެކަންތައްތައް ހޯދާ ބަލާ ނޫޅޭށޭ، އެކަންތައްތައް ހޯދާ ނޫޅޭށޭ. އާދެ، މީ މި ޙަދީޘް ބަސްފުޅަކީ. ޙަދީޘް ރިވާކުރައްވާފަވަނީ އަބީ ޘަޢްލަބަ އަލް ޚުޝަނީ. މީ މަޝްހޫރު ޞަޙާބީއެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ފަދައިން މިކަލޭގެފާނުވެސް މަޝްހޫރު ވެޑައިގެންފަވަނީ އެކަލޭގެފާނުގެ ކުންޔާއިން. އެމަ އަބޫ ޘަޢްލަބަ އަލް ޚުޝަނީ މި ކުންޔާއިން އެކަލޭގެފާނު ބޮޑަށް އެނގިވަޑައިގަންނަވަނީ. އަބޫ ހުރައިރާއަކީ ވެސް ހަމަ ޞަޙާބީއެއްގެ ކުންޔާ، ޢަބްދުއްރަޙްމާން ބުނު ޞަޚްރު، އެކަލޭގެފާނު އަބޫ ހުރައިރާގެ އަސްލު ނަންފުޅަކީ. އެކަލޭގެފާނު އެހެންނަމަވެސް މަޝްހޫރުވެފަވަނީ އަޅުގަނޑު މުސްލިމް އުއްމަތަށް ގިނަ ބޭކަލުންނަށް އެނގެނީ އަބޫ ހުރައިރާއޭ ބުނުމުން. ހަމަ އެގޮތަށް ޖުރުޘޫމް ބުން ނާޝިރު މިކަލޭގެފާނުގެ ކުންޔާއަކީ އަބޫ ޘަޢްލަބަ އަލް ޚުޝަނީ. އަދި މިކަލޭގެފާނަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބައިޢަތު ހިއްޕެވި ނުވަތަ ޙުދައިބިއްޔާގަ ބައިޢަތުއް ރިޟްވާނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބައިޢަތު ހިއްޕެވި ޞަޙާބީން ކުރެ ޞަޙާބީއެއް. އަދި އެކަލޭގެފާނު އިސްލާމް ވުމަށްފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޞަޙާބީ ފޮނުއްވި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކައިރިއަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ. އެ އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށް އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން އިސްލާމް ވަޑައިގެންނެވި. އެތަކެއް ޞަޙާބީންތަކެއް އެކަލޭގެފާނުގެ ސަބަބުން އެ އުފެދިގެން ދިޔަ އިސްލާމް ދީނަށް ވަދެވަޑައިގެންނެވި. އެކަލޭގެފާނު އަވަހާރަވީ ހިޖްރައިން 75 ވަނަ އަހަރު. އަދި ޙަދީޘްގެ މި އަންނަނީ ﷲ ތަޢާލާ، إن الله فرض فرائض فلا تضيعوها. ﷲ ތަޢާލާ ވަނީ ފަރުޟު ކަންތައްތަކެއް ފަރުޟު ކުރައްވާފައި، އެކަންތައްތައް ތިޔަބައިމީހުން އަދާކުރާށޭ، އެކަންތައްތައް ގެއްލުވާ ނުލާށޭ، އެކަންތައްތައް ދޫކޮށް ނުލާށޭ. އަދި އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނު މި ޙަދީޘް ޝަރަޙަ ކުރަމުން ވިދާޅުވަނީ، وأعظم فرائض الله على عباده التوحيد. ﷲ ތަޢާލާ އަޅުތަކުންގެ މައްޗަށް އެންމެ ބޮޑު ފަރުޟެއް ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ކަމަކީ، ﷲ އެއްކައުވަންތަ ކުރުމޭ، ތައުޙީދޭ، ތައުޙީދޭ. شهادة أن لا إله إلا الله، އެއީ لا إله إلا الله މި ކަލިމައިން ހެކިވުމޭ. لا إله إلا الله މި އަންނަނީ ދެ ރުކުނެއްގެ މައްޗަށް. އެއް ރުކުނަކީ ނަފީ ކުރުން، لا إله، އެއްވެސް އިލާހެއް ނުވޭ. ނަފީ ކުރަނީ، إلا الله، ﷲ މެނުވީ. އަމަ ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް މީ އެއްބައި، ތައުޙީދުގެ އެއްބައި. ﷲ ފިޔަވާ އިލާހުންތަކެއްވޭ، ބާޠިލް އިލާހުންތަކެއް، މީސްތަކުން ގެރިޔާ، ބަކަރިޔާ، އަދި ބުދުތަކާ، އަދި މިނޫންވެސް އެއްޗެއްސަށް އަޅުކަން ކުރޭ. އެހެންނަމަވެސް ޙައްޤުވެގެން އަޅުކަން ކުރޭ ފަރާތަކީ ﷲ ކަމަށް. وأن محمدا رسول الله، އަދި މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް އީމާންވުން. މީ އެންމެ ބޮޑު ދެ ފަރީޟައަކީ. މާނައަކީ މި ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިގެން އިސްލާމަކަށް ވެވޭނީ. ރަސޫލުން ފޮނުއްވީ މިކަމަށްޓަކާ. ﷲ އެއްކައުވަންތަ ކުރުމަށް ކޮންމެ ޤައުމަކަށްވެސް ރަސޫލަކު ފޮނުއްވުމަށްފަހު، އެންމެ ފަހު ރަސޫލެއްގެ ގޮތުގަ މިހުރި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ފޮނުއްވުމަށްފަހުގަ ދެން އެކަލޭގެފާނަށް އީމާންވާން ޖެހޭނީ شهادة أن محمدا رسول الله، މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް އީމާންވާން ޖެހޭނީ. އެހެންވެސް ރަސޫލުންނަށް އީމާންވުމާ އެކީގަ އެކަލޭގެފާނަށް އީމާންވާން ޖެހޭނީ. އެކަލޭގެފާނަށް ފަހު އެންމެހާ ޝަރީޢަތްތަކެއް ވަނީ މަންސޫޚް ކުރެވިފަ، އެންމެހާ ފޮތްތަކެއް ވަނީ މަންސޫޚް ކުރެވިފަ. އެކަލޭގެފާނަށް ދެއްވުނު ޝަރީޢަތަކީ ޤިޔާމަތާ ހަމަޔަށް އޮންނަނެ ޝަރީޢަތް. އެކަލޭގެފާނަށް ފަހުގަ ޖިންނިއެއްވެސް އަދި އިންސިއެއްވެސް އެކަލޭގެފާނަށް ތަބާ ނުވެ ސުވަރުގެ ނުވަންނާނެ. އެ ޙަދީޘްގަ އަންނަނީ މޫސާ ޢަލައިހިއްސަލާމް ދުނިޔޭގަ ހުންނެވި ކަމަކު ހުންނެވި ވިޔަސް، އެކަލޭގެފާނަށް ވެސް ޖެހިވަޑައިގެންނެވި ތިމަންކަލޭގެފާނުގެ ޝަރީޢަތަށް ތަބާވާން. އެއީ، އަދި އަޅުގަނޑު އެބޭގެ ފަހުން، ޢީސާ ޢަލައިހިއްސަލާމް ފަހުން ފައިބާ ވަޑައިގަންނަވާނެ ކަމަށް، އަދި ޢީސާ ޢަލައިހިއްސަލާމް ފަހުން ފައިބާ ވަޑައިގަތުމަށް އެކަލޭގެފާނަށް ވަޙީ ވެސް އިއްވޭނެ. އެހެން ނަމަވެސް، ޙުކުމް ކުރައްވާނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މި ބާވާލެއްވުނު ކީރިތި ޤުރުއާނަށް މި ޝަރީޢަތަށް ޙުކުމް ކުރައްވާނީ، އިންޖީލަކަށް ނޫން. އެހެންވެ، އެކަލޭގެފާނު ޖެހިވަޑައިގަންނަވާނީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ތައުޙީދަށް ނުވަތަ ރަސޫލުކަމަށް އީމާންވުމަށް. އެއަށްފަހު، وأن لا يعبد أحد سواه، އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް މި އަންނަނީ. އެހެންވެ، ޝަހާދަތު ކަލިމައަށްފަހު ދެން މި އަންނަނީ، އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، ދެން މި އަންނަނީ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، ޒަކާތާ ރޯދަޔާ، އަދި ޙައްޖާ، އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިވުމާ، ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމާ، އަވަށްޓެރިންނަށް ކަމޭ ހިތުމާ، އިޙްސާންތެރިވުމާ، ތެދުވެރިވުމާ، ނަޞޭޙަތްތެރިވުމާ، މިނޫން ވެސް ބައިވަރު ވާޖިބުތަކެއް އެބަ އާދޭ. އަޅުގަނޑު އެނގޭނެ ޙަޤީޤަތުގަ ވާޖިބު ކަންތައްތައް، ފަރުޟު ކަންތައްތައް މި ދެބަޔަކަށް ބެހިގެން ވަނީ. އެއްބައި ކަންތައްތަކަކީ އެއީ އޭގެ ޒާތުގަ ކޮންމެ މީހަކުވެސް ކުރަންޖެހޭ ކަންތައްތައް. އެމީނަ ނަމާދު، މި ފަރުޟު ޢައިނީ ކަންތައްތައް. ކޮންމެ މީހަކުވެސް ނަމާދު ކުރަން ޖެހޭނެ. ކޮންމެ މީހަކުވެސް ރޯދަ ހިފާ ޒަކާތް ދޭން ޖެހޭނެ. ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ޙައްޖު ވާން ޖެހޭނެ. އެއާ ޚިލާފަށް ދެން މި އަންނަނީ މުޅި ޖަމާޢަތުގެ މައްޗަށް ވާ ފަރުޟު ކަންތައްތައް. ފަރުޟު ކިފާއީ. މިސާލަކަށް ކަށު ނަމާދު ކުރުން. މުސްލިމުން މައްޗަށް ވާޖިބު، މުސްލިމަކު މަރުވެއްޖިއްޔާ، އޭނަގެ މައްޗަށް ކަށު ނަމާދު ކުރުން. މުސްލިމުންގެ ތެރެއިން ހުރިހާ މީހުން އެކަން ދޫކޮށްލައިފިއްޔާ އެންމެން ފާފަވެރިވާނެ. އެއްބަޔަކު އެ އަދާކޮށްފިއްޔާ އެންމެންގެ ކިބައިން ފާފަ ކެނޑިގެންދާ ކަންތައްތައް. އެއީ ދެވައްތަރެއްގެ ފަރުޟު ކަންތައްތައް މި އަންނަނީ. ދެން އެފަހު ޙަދީޘްގަ މި އަންނަނީ، وحد حدودا فلا تعتدوها. އެކަލާނގެ ވަނީ އިންތަކެއް ކަނޑައަޅުއްވާފަ. ޙައްދުތަކެއް، އިންތަކެއް. މުސްލިމު މީހާ އޭނަ ހުންނަން ޖެހޭ ހިސާބު ކަނޑައަޅުއްވާފަ ވަނީ. މި ހިސާބުން ބޭރަށް ގޮސްގެން ނުވާނެ. އެހެން އޭރި އިންތަކެއް، ފަރުޟު ކަންތައްތަކެއް، ޙަރާމް ކަންތައްތަކެއް ކަނޑައަޅުއްވާފަ އޮންނަނީ. އެހެން އެ އިންތައް ފަހަނަޅާ ނުދާށޭ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، تلك حدود الله فلا تعتدوها. އެއީ ﷲ ތަޢާލާގެ އިންތަކެއް، އެ އިންތައް ފަހަނަޅާ ނުދާށޭ. އަދި އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، تلك حدود الله فلا تقربوها. އެއީ ﷲ ތަޢާލާގެ އިންތަކެއް، އެ އިންތަކަށް ކައިރިވެސް ނުވުމަށް އެ އަމުރު ކުރައްވަނީ. އެހެންވީމަ މި ލޮބުވެތި އަޚުން، އެފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، وحرم أشياء فلا تنتهكوها. އަދި ޙަރާމް ކަންތައްތަކެއް ވަނީ ކަނޑައަޅުއްވާފައޭ، ކަންތައްތަކެއް ވަނީ ޙަރާމް ކުރައްވާފައޭ، އެ ކަންތައްތައް އަރާ ނުގަންނާށޭ. އެކަންތައްތައް ޙުރުމަތް ކަނޑާ ނުލާށޭ. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، قل تعالوا أتل ما حرم ربكم عليكم. ކަލޭގެފާނު ވިދާޅުވާށޭ އެބައިމީހުންނަށް، ތިޔަބައިމީހުން އަންނާށޭ، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ތިޔަބައިމީހުންނަށްޓަކާ ޙަރާމް ކުރައްވާފައިވާ ކަންތައް ތިމަން އިލާހު ކިޔާދެއްވާނެ، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔާދެއްވާނަމޭ. ﷲ، ألا تشركوا به شيئا. ފުރަތަމަވެސް އެކަލާނގެ ޝަރީކު ނުކުރާށޭ. ﷲ އަށް ޝަރީކު ކުރުން އެންމެ ބޮޑު ޙަރާމް ކަންތައްތައް. وبالوالدين إحسانا. އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. ولا تقتلوا أولادكم من إملاق. ފަގީރުވެދާނެ ކަމަށްޓަކާ ތިޔަބައިމީހުންގެ ދަރިން ގަތުލު ނުކުރާށޭ. نحن نرزقكم وإياهم. ތިމަން އިލާހޭ އެބައިމީހުންނަށްވެސް ރިޒުޤު ދެއްވަނީ. އަދި ތިޔަބައިމީހުންނަށްވެސް އަދި އެކުދިންނަށްވެސް ރިޒުޤު ދެއްވަނީ ތިމަން އިލާހޭ. ولا تقربوا الفواحش ما ظهر منها وما بطن. ތިޔަބައިމީހުން ފާޙިޝް ކަންތައްތަކުގެ ތެރެއިން ފާޅުވެގެންވާ ކަންތައްތަކާ، އަދި ސިއްރުވެގެންވާ ކަންތައްތަކާ އަރާ ނުގަންނާށޭ. ولا تقتلوا النفس التي حرم الله إلا بالحق. އަދި ﷲ ތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ލައިގެން މެނުވީ ޤަތުލު ނުކުރާށޭ. ޙައްޤަކާ ލައިގެން ޤަތުލު ކުރެވޭ ކަންތައްތައް އިސްވެދިޔަ ޙަދީޘްތަކުގެ ތެރޭގަ ބަޔާންވެއްޖެ. މިސާލަކަށް ރަޖުމު ކުރުން، ޒިނޭ ކުރާ މީހާ ރަޖުމު ކުރުން، ޤިޞާޞްގެ ގޮތުގަ ޤަތުލު ކުރުން، ދީނުން ބޭރުވާ މީހާ، މުރުތައްދުވާ މީހާ ޤަތުލު ކުރުން. މީ ޙައްޤަކާ ލައިގެން ކުރެވޭ ޤަތުލުތައް ޝަރީޢަތުން ޙުކުމް ކުރުމަށްފަހު. އަސްލު މުސްލިމު މީހާގެ ލެޔަކީ އެއީ ޙުރުމަތްތެރިވެގެންވާ އެއްޗެއް. އޭނަގެ ލޭ އެކީ ޙަރާމް އެއްޗެއް، އެ ޙައްޤުވާ ޙާލަތްތަކެއް ނުވަތަ އެ ލޭ އޮހޮރުވާލަން ހުއްދަވާ ޙާލަތްތަކެއް އެބަވޭ އިސްލާމް ދީނުގަ ރީތިކޮށް ކަނޑައަޅުއްވާފަ. އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، ذلكم وصاكم به لعلكم تعقلون. އެކަލާނގެ ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރައްވަނީ ތިޔަބައިމީހުން ވިސްނުމަށްޓަކައި. ﷲ ތަޢާލާ މިހިރަ ކަންތައްތައް ބަޔާން ކުރައްވަނީ ޙަރާމް ކަންތައްތައް. ދެން މީ ﷲ ގެ ވަޞިއްޔަތެއް، އެއީ ތިޔަބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށްޓަކައި. އެހެންވެ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލުމުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާލުމުން، އަޅުގަނޑުމެންނަށް އެނގޭ ޙަރާމް ކަންތައްތަކެއް އައިސް ހުންނަކަން. ހަމައެކަނި ކީރިތި ޤުރުއާނުގައި ނޫން ޙަރާމް ކަންތައްތައް އައިސް ހުރޭ. އެހެންނަމަވެސް މިއަދު މި ޒަމާނުގަ ފެތުރޭ ނުވަތަ މީހުން ފަތުރާ ޝައްކުތަކެއް އެއީ ޙަރާމް ކަންތައްތަކެއް ވިއްޖިއްޔާ އެ ހުންނާނީ ކީރިތި ޤުރުއާނުގައި ނޫން. ޙަރާމް ކަންތައްތަކެއް އެބަހުރި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް. ރަޖުމް ކުރުން އިސްލާމީ ޝަރީޢަތުގަ ޒިނޭ ކުރާ މީހާ، ޒިނޭ ކުރާ މުޙްޞަނު މީހާ ކައިވެންޏެއް ކުރުމަށްފަހު އެ ޒިނޭގެ ފާޙިޝް ކަންތައްތަކަށް އަރައިގަންނަ މީހާ އޭނަ ރަޖުމް ކުރަން މި އަންގަވަނީ ސުންނަތުން. ޒަކާތް ނަގަންވީ މިންވަރު މި އެނގެނީ ސުންނަތުން. ނަމާދުގަ، މެންދުރު ނަމާދުގަ ހަތަރު ރަކުޢަތް، މަޣްރިބް ނަމާދުގެ ތިން ރަކުޢަތް، މި ރަކުޢަތްތަކުގެ އަދަދު ހުރިހާ ކަމެއްގެ ތަފްޞީލް މި އިންނަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ސުންނަތް އެއްފަރާތްކޮށްލާފަ، އެއްލާލާފަ، ހަމައެކަނި ޤުރުއާނުންނޭ ތިމަންނަމެން ޙުއްޖަތް ނަގާނީ، ދަލީލު ނަގާނީ، އެހެން ބުނާ މީހާ އޭނަ ވަނީ ބޮޑުވެގެންވާ މަގުފުރެދުމެއްގައިކަން ކަށަވަރު. އެ މިއަންނަނީ މިސާލަކަށް ސުންނަތުގެ އައިސްފަވާ ޙަރާމް ކަންތައްތަކެއް. ޖާބިރު ބިން ޢަބްދުﷲ، ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު ޙަދީޘް ކުރެއްވި، إن الله ورسوله، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ ރަސޫލާ، ބައްލަވާ، ﷲ އާ އެކަލާނގެ ރަސޫލާ، حرم، ޙަރާމް ކުރެއްވިއޭ، بيع الخمر، ރާ ވިއްކުމާ، والميتة، މުޅިތަކެތި ވިއްކުމާ، والخنزير، އޫރު ވިއްކުމާ، والأصنام، ބުދު ވިއްކުން، ﷲ އާ އެކަލާނގެ ރަސޫލާ ޙަރާމް ކުރެއްވިއޭ. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ އައިސް ބައިވަރު ކަންތައްތައް، ޙަރާމް ކަންތައްތައް. އެ މިއަންނަނީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިނގޭތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، ބައެއް ފަހަރަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމެއް ނަހީ ކުރުމަށްފަހު، މަނާ ކުރުމަށްފަހު، އަސްލު ނަހީ ކޮށްފިއްޔާ، މަނާ ކޮށްފިއްޔާ، އޭގެ މުރާދަކީ ޙަރާމް. އެއިން އެހެން ކަމަކަށް ދަލާލަތު ކޮށްދޭ އެހެން ކަމެއް ނެތްކަމުގަ ވެއްޖިއްޔާ. މިސާލަކަށް ބައްލަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ، ނަހީ ކުރައްވާފާނެ ކޮޅަށް ހުރެ ފެންބުއިން. ދެން ޢިލްމުވެރިން ކިހިނެއްތޯ، މިސާލަކަށް ކޮޅުން ހުރެ ފެންބުއިމަކީ ޙަރާމް ކަމެކޭ ބުނާތީ ފަހަރެއް ތިބޭފުޅުން އަޑު ނުވެ އިވޭނެ. އެ ކީއްވެތޯ؟ ދެން މި އަންނަނީ ބައްލަވާ، ޢިލްމުވެރިން އިސްތިންބާޠު ކުރައްވާ ގޮތް، ޙަދީޘްތައް މި އަންނަ ގޮތް. ދެން މި އަންނަނީ ޙަދީޘްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޮޅަށް ހުންނަވާ ފެންބެއްލެވި ކަމަށް، ފެންފޮދު ހިއްޕެވި ކަމަށް. އެހެންވެ އެއިން ދަލާލަތު ކޮށްދެނީ، އެ ނަހީ މި އަންނަނީ ޙަރާމް ކަމެއް ގޮތުގަ، އަނެއް އެކަލޭގެފާނު އެކަންތައް ކުރެއްވި، އެއިން ދަލާލަތު ކޮށްދެނީ އެއީ މަކްރޫހަ ކަމެއް، ޙަރާމް ކަމެއް ކަމެއް ނޫން. މަކްރޫހަ ކަމެއް، މަކްރޫހަ ކަމަކީ އެކަމެއް ނުކޮށް ދޫކޮށްލުމުން ސަވާބު ލިބިދާނެ. އެހެންނަމަވެސް ޙަރާމްގެ ދަރަޖައަކަށް ނާދޭ. އެހެންވެ މި ދަންނަވަނީ މިސާލަކަށް ވަރަށް މުހިއްމު ކަމެކޭ، ދީނީ ޢިލްމުގެ ދަރުސްތަކާ ކަންތައްތައް ވަޑައިގަންނަވާއިރުގަ ނުވަތަ ޙަދީޘްތައް ބޭފުޅުން ބައްލަވާއިރުގަ ފެނިދާނެ ބައެއްފަހަރަށް ޙަދީޘްގެ މި އަންނަނީ މިސާލަކަށް ޞަޙީޙު މުސްލިމް ކިޔާ ބޭފުޅަކަށް ފެނިދާނެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ ކުއްތާ ޤަތުލު ކުރެއްވުމަށް. ޙަދީޘްގެ މި އަންނަނީ ފުރަތަމަ ފޮތުގެ ފެށޭ ހިސާބުން ކިޔަންޏާ އޭނައަށް ފެންނާނެ ފުރަތަމަ ޗެޕްޓާގަ ނުވަތަ ފުރަތަމަ ފިލާވަޅުތަކުގަ ކުއްތާ ޤަތުލު ކުރުމަށް އައިސްފަ ވާހަކަ. ދެން އޭނަ ކިޔާނެ ޤަތުލު ކުރުމަށް އައިސްފަ ހުރިހާ ޙަދީޘްތައް ކިޔާފަ ތަނެއް ދޮރެއް ނުބަލާ އަނެއްބައި ނުކިޔާ އޭނަ ގޮސް ހުރިހާ ކުއްތާއެއް ޤަތުލު ކުރީ. ހުރިހާ ކުއްތާއެއް މަރާލީ. ދެން އައިސް އަނެއްދުވަހު ފިލާވަޅު ކިޔާއިރުގަ މި އަންނަނީ އެ ޤަތުލު ކުރެއްވުން މަންސޫޚްވިކަން. އެއީ ފުރަތަމައިން ޙުކުމް، މިހާރު އެ ޙުކުމް ބާޠިލް ކުރެވުނީ. އެހެންމަ އަޅުގަނޑުމެން، އެހެންމަ ދެން ކިހިނެއް ހަދާނެ؟ މިހާރު ކުއްތާތައް މަރާލައިފި، ހުރިހާ ކުއްތާއެއް މަރާލައިފި. އެހެންމަ އަޅުގަނޑުމެން ދަންނަވަން އުޅޭނެ ނުކުތާއަކީ ސުންނަތުގެ އައިސްފަވާ ޙަދީޘެއް، އެއް ޙަދީޘެއް ފެނުމުން ދެން ހުރި އެހެން މިހާ ޙަދީޘްތައް ނުބަލާ ޙުކުމް ކުރުމުގަ އަވަސްވެ ނުގަންނާށޭ. އެހެންވެ ޢިލްމުވެރިން ކައިރި ދާންވީ. ޢިލްމުވެރިންގެ އަރިހުން ޢިލްމު އުނގެނެންވީ. އެހެންވެ އޭނަ މިސާލަކަށް ކިޔަމުން، މަޢުލޫމާތު ކިޔަމުން، ލިޔެފައިވާ ލިޔުމެއް ކިޔަމުން ދަނިކޮށް އެ ފެނުމުން އޭނަ ޙުކުމް ކުރުމުގަ އަވަސް އަރުވާލައިގެން ނުވާނެ. މީ އެތަކެއް އަހަރުތަކެއްގެ ޢިލްމު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް 23 އަހަރު ދުވަހުގެ ތެރޭގަ އެކި އެކި މަރުޙަލާތަކުގަ ބާވާލެއްވި އެއްޗެހިތައް މީ. ތިބޭފުޅުން ބޮޑަށް ވިސްނިވަޑައިގަންނަވާނެ މިގޮތަށް. މިސާލަކަށް އަޅުގަނޑުމެން ދަންނަން ރާ ޙަރާމް ކުރެއްވުނީ އެކި މަރުޙަލާތަކުގައި، އެކި މަރުޙަލާތަކުގަ ރާ ޙަރާމް ކުރެއްވުނީ. އެހެން ފުރަތަމަ މަރުޙަލާގަ އެއަށް ކައިރި ނުވުމަށް، ނަމާދު ވަގުތު ވެއްޖިއްޔާ އެއަށް ކައިރި ނުވުމަށް. މިނޫނީ. އެހެންމަ މީހަކަށް ނުބުނެވޭނެ ނޫންތޯ، އެއް މަރުޙަލާގަ އިސްލާމް ދީނުގެ 23 އަހަރު ދުވަހުގެ ތެރޭގަ ބާވާލެއްވުނުއިރުގަ ޤުރުއާނުގަ މިއޮތީ ހަމައެކަނި މިސާލަކަށް ދުރުވެގަންނާށޭ، އެ ޙަރާމެއް ނޫނޭ. އެހެންވީމަ އެކަހަލަ ކަމެއް މީ. ދީނީ ޢިލްމުގެ ދަރުސްތަކާ، ދީނީ ފިލާވަޅުތަކާ، ދީނީ ކަންތަކާ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ތިމާޔަށް ފަހަރެއްގަ އެނގޭ އެއްޗެއް އެނގުމުން ވަރަށް ހީވެދާނެ ބައެއް ފަހަރަށް ވަރަށް ބައިވަރު އެއްޗެއް އުނގެނުނީ. ނޯ. މީ އެކީ އެކައްޗަށް އޮންނަ އެއްޗެއް. ވަކި ނުކުރެވޭ އެއްޗެހިތަކެއް މީ. އެގޮތަށް ހުންނާނެ ޙަދީޘްތަކެއް. ޙަދީޘްތަކާ ޤުރުއާނުގެ އާޔަތެއް ތަޢާރުޟެއް ނުވާނެ. މާނައީ ޤުރުއާނުގެ އެއް އާޔަތުން އަނެއް އާޔަތެއް ތަޢާރުޟެއް ނުވާނެ. އެއް ޙަދީޘެއް އަނެއް ޙަދީޘަކާ، ޞައްޙަ ޙަދީޘަކާ ތަޢާރުޟެއް ނުވާނެ. އަދި ޤުރުއާނުގެ އާޔަތަކާ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅަކާ ތަޢާރުޟު ނުވާނެ. މި ޙަރާމް ކަންތައްތައް އައިސްފަވާ ގޮތް އޭގެ ބައެއް މިސާލުތައް. ދެން މި އަންނަނީ، وسكت عن أشياء رحمة لكم غير نسيان فلا تبحثوا عنها. ޙުކުމް ބާވާނުލައްވާ ކަންތައްތަކެއް ދޫކުރެއްވިއޭ. ﷲ ހަނދުމަ ނެތިވޮޑިގެނެއް ނޫން ޙުކުމް ބާވާނުލެއްވީ. رحمة لكم، ތިބޭމީހުންނަށް ރަޙްމަތެއް ކަމުގަ. فلا تبحثوا عنها، އެކަންތައްތަކާ މެދު ސުވާލުކޮށް އެ ހޯދާ ނޫޅޭށޭ. އެހެން ބައެއް ކަންތައްތައް ހުންނާނެ، އެ ޙުކުމް ބާވާ ނުލައްވާ ކަންތައްތައް، އެކަންތައްތައް ހޯދަން ނޫޅޭށޭ ޙަދީޘްގަ މި އަންނަނީ. ބައްލަވާ އޭގެ މިސާލަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނަށް ޚުޠުބާ ދެއްވަނިކޮށް، އިރުޝާދު ދެއްވަނިކޮށް، އޭގެ ފަހު ޙަދީޘް ކުރާ، يا أيها الناس قد فرض الله عليكم الحج فحجوا. އޭ މީސްތަކުންނޭ، ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ޙައްޖު ލިޔުއްވައިފިއޭ، ޙައްޖު ވާށޭ، ޙައްޖު ވާން އަމުރު ކުރައްވަނީ. އެހިނދު ޞަޙާބީއަކު ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ކޮންމެ އަހަރަކު ހެއްޔޭ ޙައްޖު ވާން މި އަމުރު ކުރެވުނީ؟ ޙައްޖު ވީމަ ނިމުނީ. ކޮންމެ އަހަރަކު ހެއްޔޭ؟ އަނެއް ކޮންމެ އަހަރަކު ޙައްޖު ވާން ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބު ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް އެއްޗެކޭ ވިދާޅު ނުލައްވާ. އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އާދޭހޭ ދެންނެވިނަމަ، އާނއެކޭ ދެންނެވިނަމަ، ކޮންމެ އަހަރަކުވެސް ޙައްޖު ވާން ޖެހޭނެ ދެންނެވިނަމަ، ވާޖިބު ވީހޭ، ولما استطعتم، ތިބޭމީހުން އެކަމެއް ކުޅަދާނަ ނުވީ ހެއްޔޭ؟ އެއީ ޙަޤީޤަތެކޭ. މިއަދު އެތަކެއް ބިލިއަން މުސްލިމުން ވާއިރުގަ މައްކާގެ އެ މަޝްޢަރުތަކެކޭ ނުވަތަ އެތަންތަނަކީ ވަކި ހިސާބުތަކެއް އެ ފުރޭނެ. ކޮންމެ މީހަކަށް މިސާލަކަށް އޭނަގެ މުދަލާ ހަށިގަނޑު ގޮތުން ކުޅަދާނަކަން ލިބިގެން ވިއެއްކަމަކު، ކޮންމެ އަހަރަކު ވުމަކީ އެއީ މުސްތަޙީލު ކަމެއް ކޮންމެ މީހަކަށް. އެހެންވީމަ އެފަދަ ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލު ނުކުރައްވާށޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އެއީ ކީރިތި ޤުރުއާން ބާވާލެއްވުނުއިރުގަ ﷲ ތަޢާލާ މަނާ ކުރެއްވި އެހެންވެ ސުވާލު ގިނަ ކުރުން. އެ ޞަޙާބީން ބައެއް ބޭކަލުން އައިސް ވަނީ، އޭ ﷲގެ ރަސޫލާ، ތިމަންނަގެ ބައްޕަޔަކީ ކާކު ހެއްޔޭ؟ އެބަ ސުވާލު ކުރައްވާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޖާބަ ދެއްވާ އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވެވޭ. މިވެނި މީހެކޭ. އަދި އެނޫންވެސް ސުވާލުތައް ގިނަ ކުރޭ. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا لا تسألوا عن أشياء إن تبد لكم تسؤكم. ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން لا تسألوا عن أشياء، ސުވާލު ނުކުރާށޭ ކަންތައްތަކާ ބެހޭގޮތުން. އެ ޤުރުއާން ބާވާލެއްވިއިރުގަ ސުވާލު ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ޙުކުމް ބަދަލުވެދާނެ. އޭގެ ޙުކުމް ބަދަލުވެދާނެ. އޭގެ އެއް މިސާލަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަރާވީސް ނަމާދު ދޫކުރެއްވުން. ޞަޙާބީންނަށް އެއްރޭ ދެރޭ ޖަމާޢަތުގަ ތަރާވީސް ނަމާދު ކުރެއްވުމުން، ދެން އައިރޭ އެއަށްވުރެ ގިނައިން ތަރާވީސް ނަމާދަށް ރަމަޟާން މަހުގަ ޞަޙާބީން ނުކުތް. އެހެނަސް އެކަލޭގެފާނު ނުކުމެވަޑައި ނުގެންނެވި. އެކަލޭގެފާނު ނުކުމެވަޑައި ނުގެންނެވި. ސަބަބަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެ ޞަޙާބީން އެ ކުރުމަށް ޝައުގުވެރިވެ، އެގޮތަށް އެންމެން އެކީގަ އެ ޝައުގުވެރިކަން ފާޅުކުރުމަށް ފަހަރެއްގަ ﷲ ފަރުޟު ކުރައްވަފާނެ. އެބޭކަލުންނަށް ވެދާނެ، މިއަދު އަޅުގަނޑުމެންނަކަށް ނުވެދާނެ. ފަރުޟު ކުރުމަށްފަހު ވާޖިބްވި މުޅި އުއްމަތަށް. އެހެންވެ މި އަންނަނީ އެންމެ އަނިޔާ ބޮޑު މީހަކީ އޭނަ ކުރާ ސުވާލެއްގެ ސަބަބުން ހުއްދަ ކުރައްވާފަވާ ކަމެއް އެންމެންގެ މައްޗަށް ޙަރާމްވާ މީހާ. އެހެންވެ އެއީ ސުވާލު ކުރުން ނަހީ ކުރައްވާފަވަނީ. އެ ޞަޙާބީން ދަންނަވަނީ، ތިމަންމެން ލޯބި ކުރަމޭ، ރަށްފުށު ހިސާބުން، ބާދިޔާގެ ހިސާބުން ބުއްދިވެރި މީހަކު އައިސް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސުވާލު ކުރުން. ބުއްދިވެރި މީހަކު އައިސް އެ ރަށްފުށުން އަންނަ މީހަކަށް އެހާ ބޮޑަށް ސުވާލުތަކެއް ނޭނގޭނެ. އެހާ ބޮޑަށް ވަރަށް ސާފު ސީދާ ވާނެ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވާއިރު، އެބޭކަލުން އަޑުއެއްސެވުމަށް ތިބުމަށް ލޯބި ކުރައްވަމޭ އެބޭކަލުން ދަންނަވަނީ. އެ ސުވާލު ކުރުން ނަހީ ކުރެއްވުނީ އެ ސަބަބުތަކަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެ ކަމެއްގެ ޙުކުމް ބަޔާން ނުކުރައްވާ، ޙަރާމް ކަންތައްތައް ވަނީ ބަޔާންވެގެން، ހުއްދަ ކަންތައްތައް ވަނީ ބަޔާން ކުރެވިގެން، އޭގެ ޙުކުމެއް އައިސް ނުވާ ކަންތައްތަކެއް ހުއްދަ ކަންތައްތައް އަސްލު ކަންތައްތަކުގެ ތެރެއިން. އެ އަޅުގަނޑުމެންނަށް އަސްލު ހަމަ އެގޮތަށް އެނގިވަޑައިގަންނަވާނެ ލޮބުވެތި އަޚުންނޭ، މޫސާ ޢަލައިހިއްސަލާމް ބައްލަވާ. ﷲ ތަޢާލާ އަމުރު ކުރައްވަނީ ބަނީ އިސްރާއީލް ބައިގެ މީހުންނަށް ގެރިއެއް ކަތިލުމަށް، ގެރިއެއް ކަތިލުމަށް. އެމީހުން ސުވާލު ކުރަނީ ކޮން ކަހަލަ ގެރިއެއްތޯ؟ ސުވާލު ކުރާ ކޮންމެ ފަހަރަކަށް ޝަރުޠު ގިނަވަނީ. މިވެނި ކުލައިގަ، ރީނދޫ ކުލައިގަ، މުސްކުޅި ގެރިއެއް ނޫން، އަދި ބިކުރުވެރި ނުވަތަ ޅަ އެއްޗެއްވެސް ނޫން. ދެން ސުވާލު ކުރަން ކޮބާ ހެއްޔޭ ނޭނގިއްޖެ. އޭގެ ކުލަ ގަދަ ރީނދޫ ކުލައިގެ ގެރިއެއް ކަމަށް، ބަލާ މީހުންނަށް އުފާވެރިކަން ލިބޭ ގެރިއެއް ކަމަށް ޝަރުޠު ގިނަވަނީ. އެމީހުން ގެރިއެއް ކަތިލިނަމަ އެ ހިސާބުން ނިމުނީސް. ދެން އަނެއްކާ ސުވާލު ކުރަނީ ކޮބާ ހެއްޔޭ ތިމަންނަމެންނަށް އޮޅިއްޖެ މިހާރު. ސުވާލު ކުރާ ކޮންމެ ފަހަރަކު އުނދަގޫވަނީ، އުނދަގޫވަނީ. އެއީ ޙަޤީޤީ ދިރިހުރި މިސާލެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އެ ވާހަކަތައް ތަފްޞީލުކޮށް އާޔަތަކުން އާޔަތަކުން ބަޔާން ކުރައްވާފަވަނީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަށް. ދުޢާއަކީ އަޅުގަނޑަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ﷲ ތަޢާލާ ލެއްވުން. އަދި ހެޔޮ ކަންތައްތައް ކުރުމުގެ ތައުފީޤު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.